급 더워져서 발등에 불 떨어졌어요. 지금 다이어트 식단 빡세게 하고 있는데 오늘은 오트밀 레시피 땡겨서 제 최애 레시피 전자레인지로 4분 만에 만들어봤어요. 4년 전에 이 레시피 해먹고 홀딱 반해서 매년 생일은 미역국 대신 이거 해먹고 있어요. 전자레인지 용기에 오트밀, 미역, 소고기, 다진 마늘, 그리고 사골육수까지 모두 넣어주세요. 간은 소금으로 맞추셔도 되는데 요 대게백간장 진짜 요물이에요. 미역국에 넣으니 진짜 맛있어요. 뚜껑 닫고 전자레인지 4분 조리하면 끝이에요. 저는 들깨가루도 뿌려 먹었어요. 맛있고 간편한데 살도 쭉쭉 빠지는 베키템 2가지는 지금 프로필 링크에서 최저가로 만나요.